차고 이 레버가 잘 작동하지 않는다고 합니다. 눌러도 이렇게 반응을 안 하는데요. 일단은 이 레버도 풀려면 잡고 안쪽을 잡고 이렇게 돌려주면은 풀리게 됩니다. 전기 레버를 설치하겠습니다. 전기 레버 설치하는 방법도요. 이렇게 집어넣고 이것도 이렇게 집어넣고 고정 레버를 오른쪽으로 해서 꽉 돌려주면 이렇게 전기 레버가 됐고요. 확인해 보도록 할까요? 오라고 내려보겠습니다.